สวัสดีครับ พ่อแม่พี่น้อง มื้อนี้พบกับช่องอีสานบ่าวน้อยพาเลาะเด้อครับพี่น้อง มื้อนี้จะมาใส่รอบซิ่งนะครับ ดูแลสุขภาพแหน่เด้อพี่น้องนะ เพราะว่าโรคโควิดมันกำลังระบาดในเมืองไทยครับ เป็นห่วงพี่น้อง ขอให้พี่น้องมารับชมในช่องนี้ ก็ขอให้พี่น้องจงมีความสุขความเจริญ คิดสิ่งใดขอให้สมหวังปรารถนา เฮ็ดงานก็ขอให้ได้เงินหลายๆ ถูกหวยรวยเบอร์เด้อพี่น้องเอ้ย เป็นกำลังแรงใจให้ช่องบ่าวน้อยพาเลาะแหน่เด้อครับ ถึงจะเป็นน้องใหม่ในช่อง YouTube แต่ว่าก็ยังบ่เก่งเท่าเพิ่นเป็นยูทูบเบอร์หลายๆ ช่องที่เพิ่นกำลังโด่งดังกันเนาะครับพี่น้อง ผมก็ฝากเนื้อฝากตัวให้พี่น้องติดตามช่องบ่าวน้อยพาเลาะนำแหน่เด้อครับผม ครับ ไปเบิ่งวิธีการใส่รอบกันเด้อครับพี่น้องครับ ผมสิใส่ให้เบิ่งครับผม หมายแรกเราก็สิเอาหม่องเก่านี่ครับ วัดเป็นแกนได้ครับพี่น้อง เอาหม่องสะอาดที่สุดเลยครับ เอานี่พวกเขาเพื่อว่าทางสายตาเพิ่นเลยครับ โอ้ มาขโมยเอาครับ ปิดนี่ก็เพื่อว่าอำพรางสายตาคนเด้อครับพี่น้อง เพราะว่าคันคนเห็นเขาสิลักเอา มันสิขโมยเอาครับ นะครับพี่น้อง ผมขอใส่รอบซิ่งก่อนเด้อครับผม เพราะว่าตอนนี้ก็ค่ำแล้วครับผม ลุ้นกันมื้ออื่นเช้าเด้อครับพี่น้องครับ สวัสดีครับ สวัสดีช่วงเช้าเด้อครับพี่น้องครับ มื้อนี้ก็สิพามายามรอบซิ่งครับผม ไปลุ้นกันเด้อครับ ว่าจะได้โตบ่ครับมื้อนี้ครับผม แจ้งเอาเด้อครับพี่น้องครับ ไปครับพี่น้อง ไปลุ้นกันครับผม อันแรกครับพี่น้อง รถติดครับผม แมวครับพี่น้อง มีตัวครับพี่น้องครับ เอาละครับพี่น้องครับ มีตัวครับพี่น้อง มีตัวครับพี่น้อง เห็นไหมครับ มีตัวครับพี่น้องครับ ครับ ไซส์กำลังงามเลยครับพี่น้อง ลุ้นกันนะครับพี่น้องครับ หลังนี้ครับ ได้บ่ครับพี่น้องครับ เข้าครับพี่น้อง บ่เข้าอะพี่น้อง กบเบิดแล้วบ่ กบ บ่เข้าอะพี่น้อง บ่มีกบบ่ พี่น้องครับ น้ำท่วมเลย น้ำมันขึ้น โอ้โห พี่น้องครับ หมานอยู่ครับพี่น้องคนนี้ น้องเห็นบ่ครับ ไซส์เอฟเลยครับพี่น้อง ตัวเบ้อเร่อเลยครับผม มื้อนี้จะมาสรุปกันให้เบิ่งเด้อครับพี่น้องครับ ว่าได้จักตัวแล้วครับพี่น้องครับผม ครับ ติดยามเช้าครับพี่น้อง อันนี้ก็กบเฒ่าครับ กบกำลังงามครับ ครับพี่น้อง ไซส์ใหญ่เลยครับพี่น้องครับ มื้อคืนนี้ได้สองตัวครับพี่น้อง แต่ว่าเอากลับบ้านก่อนครับ ครับพี่น้องครับ นี่นะครับ ในผลงานของมื้อนี้ครับผม ขอฝากเป็นกำลังแรงใจให้ช่องบ่าวน้อยพาเลาะแหน่เด้อครับพี่น้องครับ ว่าจะได้เฮ็ดคลิปต่อๆไปมาให้พี่น้องได้รับชมกันครับ ขอเป็นกำลังแรงใจให้กันแหน่เด้อครับพี่น้องครับ ฝากกดติดตามช่องบ่าวน้อยพาเลาะนำแหน่เด้อครับพี่น้องครับ สวัสดีครับ